ఈ రోజు కాంపిటీషన్ అయితే అల్చల్ మే అన్ప కూడా ఎత్రే ఉన్నాడు నరేష్ ఒకటే బుక్క వేసి పరేసాడు నోట్లో చూడు ఆకలైతుందా బుక్క కోటి పోతుంది హాయ్ ఫ్రెండ్స్ అందరికి నమస్తే నేను మీ వినయ్ వెల్కమ్ బ్యాక్ టు ABM Vlogs and Creations ఫ్రెండ్స్ ఈ రోజు ABM ఫుడ్ ఛాలెంజ్ టోర్నమెంట్ లో సెకండ్ సెమీఫైనల్ మ్యాచ్ జరగబోతుంది మన నరేష్ కి అట్లనే చరణ్ కి మధ్యలో ఈ రోజు కాంపిటీషన్ అయితే అల్చల్ మే అన్ప కూడా ఉంటది ఎందుకంటే నిన్న చరణ్ ఓడిపోయిండు పానీపూరి మ్యాచ్ లో అందుకే అంతేనా ఘాటు ఉంది ఇంటే ఉండాలి మరి ఘాటు ఉంటే ఈ రోజు పగ మీద ఉన్నాడు ఈ నరేష్ ని ఓడించడానికి కాబట్టి మీరు మాత్రం తప్పకుండా వీడియోని ఫస్ట్ నుంచి లాస్ట్ వరకు స్కిప్ చేయకుండా ఎక్కడ అవ్వకుండా మాత్రం చూడు క్రేజీగా ఉంటుంది ఓకేనా ఇంకెందుకు లేటు చూసేద్దాం నడురిగా ఫ్రెండ్స్ ఈరోజు ఫుడ్ ఐటమ్ వచ్చేసి మోమోస్ మోదకాలు అంటారు క్రేజీగా ఉంటుంది అది కూడా మొత్తం స్పైసీగా ఉంటుంది గరం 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 ఉన్నది మొత్తం లోపటది చూద్దామా వాళ్ళు ఎట్లా తింటారు ఏం కథ అనేది చలో ఇంకెందుకు లేటు కాంపిటీషన్ అయితే స్టార్ట్ చేసిద్దాం చలో రండి ఫ్రెండ్స్ ఈరోజు ఫుడ్ స్పాన్సర్ వచ్చేసి బొంబాయి బ్రాంచ్ కోరుట్లా ఫ్రెండ్స్ ఈరోజు ఫుడ్ స్పెషల్ వచ్చేసి మోమోస్ తెలుగులో అయితే మోదకాలు అని అంటారు మీరు టేస్ట్ చేయాలనుకుంటే మాత్రం తప్పకుండా బొంబాయి బ్రాంచ్కి విజిట్ చేయండి అట్లనే ఇది ఏంద్రాబాయ్ కొత్తగా ఉందని అనేటోళ్ళు కంపల్సరీ లేట్ చేయకుండా వచ్చేసారు ఓకేనా చలో లెట్స్ గో నరేష్ మీ ముందు 12 మోదకాలు ఉన్నాయి అంటే మోమోస్ ఫస్ట్ టైం మీరు టేస్ట్ చేయబోతున్నారు ఈ 12 మోమోస్ ని 6 minutes లో కంప్లీట్ చేయాలి ఓకేనా చలో రైట్ ఇలా మ్యాచ్ ప్రశాంతంగా సాగుతాయి ఘోరంగా ఉంటాయి ఇలా ఎందుకంటే ఇప్పటివరకు వచ్చిరంటే ఇద్దరు టఫ్ ఉంటాయి కాబట్టి ఇప్పటివరకు వచ్చిరంటే ఇద్దరు టఫ్ ఉంటాయి కాబట్టి అంతే చలో రెడీయా ఒక్కడే బుక్ మీదికి లేవర్రి ఏ నరేష్ ఒకటే బుక్క వేసి పరేసాడు చరణ్ అడిగాడు ఒకటే బుక్క మెల్ల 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 తిన్నది మొత్తం స్పైసీగా ఉంటది మొత్తం నైట్ గురించి ఇప్పుడు ఆలోచించదు ఎందుకంటే నైట్ వేరే ఉంటది ఏం మాట్లాడుతున్నావు ఇప్పుడు గెలిచిన వాళ్ళు ఫైనల్ పోతారు డైరెక్ట్ ఫైనల్ కే సెమీఫైనల్ మ్యాచ్ అన్నాడు కదా లాస్ట్ 1 minute అయిపోయింది ఆల్రెడీ 1 minute అంటే కంప్లీట్ అయిపోయింది అన్న 1 minute 13 seconds సరే కాని డూ ఇట్ ఓన్లీ 6 minutes కానీ ఈ స్పైసీ ఉంటాయి కాబట్టి కొంచెం తినడం కష్టం ఉంటది అంతే ఓ అదు నువ్వు ఆ మాట నువ్వు చెప్పొద్దు అద్దు మన శివాజీ నాకు ఆయన నువ్వుకేస్తాడు
అమ్మో శివ డేంజర్ ఫైనల్లో ఉన్నాడు. మీరు ఫైనల్లో ఉండాలనుకుంటే మాత్రం తప్పకుండా ఈ మ్యాచ్ లో గెలాల్సి ఉంటుంది. ఎత్రే ఉన్నాడు మాత్రం మామూలు ఆ వీడియో కింద డిస్క్రిప్షన్ లో ఇస్తాము, తప్పకుండా చూడురి. నిన్న శివనేమో స్లోగా తిని లాస్ట్ కు కథం రప్ప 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 తిన్నాడు. నరేష్ కూడా అదే పని చేస్తుండు ఇప్పుడు. నువ్వే అన్నా తినడేమో కానీ ఆకలి అవుతుందన్నా. ఆకలి అవుతుందా? కాదు నిజంగా ఆకలి అవుతుంది. తీసి పెడతా వాళ్ళకు. 4 minutes 24 seconds completed. సही మంచి నరేష్ మంచి డాన్స్ మంచి నైట్ ఏర్పడుతుంది. ఉరుగుడే డైరెక్ట్ ఓపెన్ చేసుకుంటూ ఉరుగుడే చెరుకట్టకే బండి మీద ఉరుకుతా. బుక్క కోటి పోతుంది. మోమోస్ కొంచెం స్పైసీ ఉంటాయి కాబట్టి మనలు మోవాట పడుతుంది, అంటే కారం వచ్చిన కొద్ది స్లో తింటారు. లాస్ట్ నిమిషం ఉంది, లాస్ట్ నిమిషంలో ఎవరి మిగులుతాయో వాళ్ళు కాదు. చరణ్ బాగా ఎక్స్పెక్ట్ చేసిన 6 తిన్నాడు. ఇలా ప్లేట్ల మిగిలినాయి, టోటల్ గా 6 మిగిలినాయి. ఇక్కడనేమో 2 మిగిలినాయి, అంటే 10 తిన్నాడు. నోట్లో చూడు. తప్పు మ్యాచ్ అంటే మంచిగా ఇచ్చి 6 నిమిషాలలో 10 అంటే గట్టిగా అన్నాడు. కారం బాగా స్పైసీ ఉంటది. స్పైసీ అందులో నా నాలుగు బాగా వచ్చింది. 3 days అయ్యా ఇవాళ ఇంకా బాగుంది. ఇలా గోళ్ళు వేసుకున్నావా? వేసేసాడు, బాగా వేసేసాడు. ఏమైందిరా గిట్లా తిన్నావు? రాగా అనగా వచ్చింది పోలే అన్న. సరే నీకు వచ్చిన ఛాయిస్ లోలకు రాలేదు తెలుసా? నాకు అత్త నేను వేసి పారెత్తుండే. ఈ ఆలోచించేది చదువుకునే రోజులు ఆలోచిస్తే మంచి డిగ్రీ అయినా వచ్చేది. నేను కుచ్చి పడుతుంది, మొత్తం కుచ్చి పడుతుంది. ఎవడు అడిగాడు రా నిన్ను? ఎవడు అడిగాడు రా? టైం అయిపోయింది అన్నారా? 2 మిగిలిన తినచ్చా మరి? కానీ తేడా వస్తే తినచ్చు ఇంకా మరి తింటాను. చాలా డబ్బు అనిపించింది కానీ తినలేకపోయినా. అంతే అంతేనా? నరసన్నా ఉన్నంత వరకు నరేష్ నీది ఎట్లా అనిపించింది? టేస్ట్ మాత్రం అది బాగుంది, సూపర్ ఉంది. గ్రేవీ చలో ఫైనల్ అయితే సెలెక్ట్ అయిపోయినావు. ఫైనల్లో కాంపిటీషన్ ఉన్నది నీకు శివకి, ఓకేనా? అక్కడ టఫ్ ఉంటది, దీనికంటే ఇంకా ఘోరంగా ఉంటది, ఓకేనా? ఇదానే కాదు, టఫ్ కాంపిటీషన్. అంతేనా? చలో అంతే పండబెడదా? మరి ఓకే ఫ్రెండ్స్, ఫైనల్గా అయితే మన సెకండ్ సెమీఫైనల్ మ్యాచ్లో చరణ్ వర్సెస్ నరేష్ మధ్యలో నరేష్ గెలిచిండు. టోటల్గా 10 తిన్నాడు 6 minutesలో, మనోడు 6 తిన్నాడు. చరణ్కి 2 ఛాయిస్లు వచ్చినా కూడా ఓడిపోయాడు. నాకత్తే మాత్రం నేనైతే కింగ్ అవుతుండే, ఫైనల్కి అవుతుండే నేనైతే. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే మీకు ఈ వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అట్లా పక్కన గంటని కొట్టుర్రి. మీకు ఎవరికైనా మోమోస్ తినాలని కూడా మాత్రం తప్పకుండా బొమ్మ బ్రాంచ్కి వెళ్ళి
తినేయండి. ఓకేనా? థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్రీవియస్ వీడియోలు కూడా తప్పకుండా చూడండి. ఓకేనా? థ్యాంక్ యూ సో మచ్. బాయ్.